Hello all, namaste, welcome back to our channel and welcome back to another useful video. సో వీడియోలోకి వెళ్ళే ముందు ఎవరైనా ఫస్ట్ టైం కనుక మీరు మన ఛానల్ చూసినట్లయితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. సో ఈరోజు వీడియో ఏంటంటే మా అబ్బాయి టీవీ రిమోట్ అయితే రిపేర్ చేస్తున్నాడండి. డబ్బులు ఒక్కటే కాదు పొదుపు చేయడము, వస్తువులను కూడా పొదుపు చేయడం అనేది పిల్లలకి నేర్పించాలి. పిల్లలు అడిగినప్పుడల్లా కొత్త రిమోటు, కొత్త వస్తువులు కొనిస్తూ ఉంటే వాళ్లకు దాని మీద ఉన్న వాల్యూ అనేది తెలియదండి. మీరు ఒకసారి వాళ్ళు విరగొట్టిన వస్తువును రిపేర్ చేయమనండి, వాళ్లకు దాని మీద ఉన్న వాల్యూ అనేది తెలుస్తుంది. అండ్ అలాగే పొదుపు చేయడం కూడా నేర్చుకుంటారు. అలాగే వాళ్లకు వస్తువుని ఎలా యూజ్ చేయాలో కూడా తెలుస్తుంది. పొదుపు చేయడం కూడా ఒక కళ లాంటిదేనండి. అలాగే వాళ్ళు విరగొట్టిన వస్తువును రిపేర్ చేయడం ఎంత కష్టమో కూడా తెలుస్తుంది. అప్పుడే వాళ్లకు ఏ వస్తువును ఎలా ఉపయోగించాలో చాలా బాగా తెలుస్తుంది. సో నేనైతే నా పిల్లలకి ఇలాగే నేర్పిస్తానండి. సో మీరు కూడా ఇలాగే నేర్పిస్తారా లేదా అనేది నాకు కింద కామెంట్ సెక్షన్లో కామెంట్ అనేది చేయండి తప్పకుండా. సో ఫైనల్గా అయితే మా అబ్బాయి టీవీ రిమోట్ అయితే రిపేర్ చేసేసాడండి. సో చాలా బాగా వర్క్ అవుతుంది. సో మీకు ఈ వీడియో నచ్చిందా, యూస్ఫుల్ అయినట్లయితే ప్లీజ్ వీడియోని ఒక చిన్న లైక్ చేసేయండి. అండ్ అలాగే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్ బాయ్. లవ్ యూ ఆల్. హ్యావ్ ఎ నైస్ డే.